గోదావరి పేరు వింటేనే కవులు రచయితలకు మనసు ఉప్పొంగిపోతోంది. అందులోనూ గోదావరి నీరు తాగిన వారికైతే ఇక చెప్పాల్సిన పనే లేదు. కవిత్వం పరవళ్లు తొక్కాల్సిందే. అలాంటి వారిలో గేయ రచయిత చంద్రబోస్ ఒకరు. గోదావరితో తన అనుబంధంపై చంద్రబోస్ ఏమంటున్నారో ఓసారి చూద్దాం. గోదావరి, గో అంటే కాంతి, కాంతి నదిగా మారితే అది గోదావరి. గోదావరిలో ఉండేది జలం మాత్రమే కాదు, అది జలకాంతి. ఆ జలకాంతి మన మీద ప్రసరిస్తే మన దేహాంధకారము హృదయాంధకారం కూడా తొలగిపోతుంది. అంత గొప్ప పవిత్ర పుణ్య నది గోదావరి. ఆ దేవతామూర్తి, గోదావరి దేవతామూర్తి కదా, ఆ దేవతామూర్తిని కీర్తిస్తూ నేను రాసిన పాటను నేను సంగీతంలో దేవుడిగా భావించే ఇళయరాజా గారు స్వరపరచడం, ఆయనే పాడటం నిజంగా నా అదృష్టం. ఆ పాట మీ అందరి కోసం మరొక్కసారి. గుండెల్లో గోదారి పొంగి పొరలుతోంది, గోదారే రాదారై నన్ను నడుపుతోంది. గురువెవరు తెలపని పాఠాలి తెలిపినవి అలలే, వరములకు దొరకని భాగ్యాలి వెతికినవి వలలే. గుండెల్లో గోదారి పొంగి పొరలుతోంది, గోదారే రాదారై నన్ను నడుపుతోంది. అడుగడుగు అలజడులు సుడులు తిరుగు ఒడిలో, అలసట వెను తిరుగుట వినబడని వరద బడిలో. తరగలుగా పెరిగెను తెగువే పడుచు పరవడిలో, నురగలుగా కరిగెను దిగులే ఉడుకు ఉరవడిలో. పౌరుషం పడవల సాగువేళలో సాహసాలలో, గుండెల్లో గోదారి పొంగి పొరలుతోంది, గోదారే రాదారై నన్ను నడుపుతోంది. ఎదురెవరు అదుపెవరు ఎగుడు దిగుడు కథలో, పులసల ఎదురీదుతూ ఎగసెగసి పడిన నదిలో. గలగలల గీతం నాదే గెలుపు రాగంలో, జలజలల సైన్యం నాదే చిలిపి రాజ్యంలో. రాజునే నేనుగా నీటి కోటలో ఆటుపోటులో, గుండెల్లో గోదారి పొంగి పొరలుతోంది, గోదారే రాదారై నన్ను నడుపుతోంది. గురువెవరు తెలపని పాఠాలి తెలిపినవి అలలే, వరములకు దొరకని భాగ్యాలి వెతికినవి వలలే. ఇలాగా గోదావరి నీళ్లను స్పృశించిన తర్వాత నాలో కవిత్వం వెల్లువైంది. గోదావరి నీటికి కవిత్వపు ఊటకి సముద్రమంత సంబంధం ఉంది. అలా గోదావరి తల్లి రుణాన్ని నేను కొంచెం తీర్చుకున్నాను తన మీద ఒక పంచి పాట రాసి. 1956లో పుష్కరాలు 2 సార్లు జరిగాయి. ఎందుకో తెలుసా? ఒక చిన్న బ్రేక్ తర్వాత చూద్దాం.